ในดินแดนล้านนา มีตำนานเล่าขานถึงเจ้าหญิงล้านนาองค์หนึ่ง ในช่วงปลายๆ ของราชวงศ์เจ้าเจ็ดตน ประมาณสมัยรัชกาลที่ 5 ต่อเนื่องกับรัชกาลที่ 6 แห่งกรุงรัตนโกสินทร์ เป็นยุคที่เจ้าทางล้านนามีฐานะตกต่ำลง เนื่องจากมีการรวมอำนาจเข้าสู่ศูนย์กลางแห่งสยาม เจ้าจันทร์เป็นเจ้าหญิงที่ถูกอบรมบ่มเพาะตามเยี่ยงขัตติยนารีโบราณ ที่ให้ยึดคำว่า หน้าที่ต้องมาก่อนเรื่องอื่นใด เจ้าจันทร์รับรู้และยอมรับเงื่อนไขนี้ด้วยหัวใจของขัตติยนารีเสมอมา และขณะนั้นหัวใจของเจ้าจันทร์มีชายผู้หนึ่งที่มีหัวใจตรงกัน และทั้งสองปรารถนาให้ได้อยู่ดองครองคู่ร่วมกัน เจ้าล่าอินทะ เจ้าชายล้านนาหนุ่มรูปงามในฝันแห่งล้านนา เมื่อฐานะทางสังคมเปลี่ยนแปลง ไม่ใช่แค่ฐานะเจ้าแห่งล้านนาที่ลดลง แต่รายได้รายมีย่อมลดตาม ความกลัดกลุ้มเกาะกุมเจ้าพ่อเจ้าแม่ ไม่เว้นแต่เจ้าจันทร์ ก็รับรู้ด้วยหัวใจเศร้าหมอง ไม่รู้ว่าชาตินี้ลูกจะมีโอกาสให้เจ้าพี่ล่าอินทะได้จูงมือร่วมหอหรือไม่ ฐานะเริ่มขัดสน เจ้าพ่อจำต้องแก้ไข เพื่อให้มีรายได้มาอุ้มชูบุตรหลาน และค่าบริวารที่เคยเลี้ยงดู การติดต่อค้าขายกับพ่อค้าต่างถิ่นเริ่มเข้ามา โดยเฉพาะกับกลุ่มพ่อค้าชาวพม่า นั่นคือจุดเริ่มต้นของพ่อเลี้ยงที่ข่าวว่ามาจากพม่า เป็นพ่อค้าผู้ร่ำรวยที่เข้านอกออกในคุ้มนี้ได้ โดยการช่วยเหลือเจ้าพ่อเรื่องการค้าขาย พ่อเลี้ยงได้ยินคำเล่าลือถึงเจ้าจันทร์ เจ้าหญิงล้านนาผู้งดงาม ผมดำยาวสลวย พอได้เห็นตัวจริงของเจ้าจันทร์ พ่อเลี้ยงผู้มั่งคั่งด้วยทรัพย์สิน แต่ฐานะต่ำต้อย เหมือนเห็นนางฟ้าบนสวรรค์ที่มิอาจเอื้อมถึง จึงได้แต่ชะเง้อมองเงียบๆ ทุกครั้งที่เข้าคุ้มมาคุยการค้าการขายกับเจ้าพ่อ และอาการนี้เจ้าพ่อหรือจะไม่รับรู้ พ่อเลี้ยงเมื่อใจถวิลหา แค่ได้เห็นหน้าเจ้าจันทร์ก็หัวใจพองคับอก อีกทั้งพอรู้ถึงความขัดสนของเจ้าพ่อ พ่อเลี้ยงได้ช่วยเหลือเจ้าพ่อทุกวิถีทาง ไม่ว่าจะเป็นข้าวของเงินทอง รวมถึงการเจรจาการค้าการขาย โดยใช้ไหวพริบปฏิภาณเหมือนเป็นงานของตัวเอง ในขณะเดียวกัน ความอ่อนน้อมให้เกียรติ พ่อเลี้ยงก็ปฏิบัติได้ทั้งต่อหน้าและลับหลัง ด้วยเหตุนี้จึงไม่ยากที่พ่อเลี้ยงพ่อค้าหนุ่มคนนี้จะนั่งอยู่ในหัวใจของเจ้าพ่อ ฝ่ายเจ้าจันทร์พอจะทราบความในใจ ความในของพ่อเลี้ยงอยู่บ้าง ทำให้รู้สึกกลัดกลุ้มหนักขึ้นไปอีก ยิ่งนึกถึงคราวที่เจ้าพ่อเดือดดาลขัดใจในเจ้าล่าอินทะ ที่ไปทำงานเป็นเสมียนป่าไม้ พอเจ้าพ่อทราบข่าวก็โกรธกริ้วเดือดดาลขึ้นไปอีก พูดว่า เจ้าล่ายอมถอดตนลดศักดิ์ ใคร่อยากเป็นไทยใต้ ด้วยเหตุนี้ หนทางการจูงมือร่วมหอกับเจ้าพี่ล่าอินทะจึงยิ่งห่างไกลเข้าไปอีก ความกลัดกลุ้มจึงรุมเร้าเจ้าจันทร์ทุกวันคืน ในที่สุด วันที่เจ้าจันทร์ไม่อยากคิดก็มาถึง เมื่อเจ้าพ่อกับเจ้าแม่เรียกเจ้าจันทร์ไปพบ บอกว่า พ่อเลี้ยงถูกตาต้องใจ อยากหมายมั่นเจ้าจันทร์ไว้ เงินทองกองก่อเท่าใด เรียกมา ลูกจะว่าอย่างไร หัวใจเจ้าจันทร์หนักอึ้ง อึกอัก เจ้าพ่อย้ำว่า ลูกจำคำที่พ่อสอนได้หรือไม่ เชื้อสายขัตติยะ ไม่ว่าบุรุษหรือนารี หน้าที่ต้องมาก่อนหัวใจ ลูกก็รู้อยู่เต็มอก เดี๋ยวนี้มันไม่เหมือนเดิม รายได้รายมีของเราก็ลดร่อยหรอลง บัดนี้ถึงเวลาแล้วลูกเอ๋ย ให้เจ้าไปตรองดู เจ้าจันทร์เงียบก่อนเจรจา ลูกเข้าใจ แต่ลูกขอแค่เจ้าพ่อให้เวลา รอเจ้าพี่ล่าอินทะที่สัญญากับลูกว่า ขอเก็บหอมรอมริบอีกนิด จะมาจูงมือสู่ขอลูกจากเจ้าพ่อเจ้าแม่ รอสักก่อนเถิด ลูกจะให้คำตอบ หลังจากวันนั้น เจ้าจันทร์ยิ่งเงียบเหงาเศร้าซึม ไม่อยากพบหน้าผู้คน กลางวันท้องไม่หิว กลางคืนตาไม่หลับ ทำให้ซูบผอมลงเหมือนคนป่วย ป่วยทางใจ จนเจ้าพ่อเจ้าแม่เป็นห่วง เกรงว่าเจ้าจันทร์จะล้มป่วยเหมือนตอนเด็กที่มีอาการป่วยไข้ปางตาย หมอรักษาอย่างไรก็ไม่หาย จนเจ้าแม่ต้องบนบานศาลไหว้พระธาตุอินทร์แขวน ซึ่งเป็นพระธาตุประจำปีเกิดของเจ้าจันทร์ ขอให้เจ้าจันทร์หายจากป่วยไข้ ถ้าหายจริง จะให้เจ้าจันทร์ไปสักการะพระธาตุอินทร์แขวนจริง ที่ประดิษฐานบนยอดเขาในดินแดนรัฐมอญประเทศพม่า ฝ่ายพ่อเลี้ยง เมื่อเจ้าพ่อเจ้าแม่ไม่ขัดข้องเรื่องขอดองเป็นคู่หมั้นหมายกับเจ้าจันทร์ ก็ยิ่งลำพองในใจ เข้าคุ้มมาคราใด มีของกินของฝากให้เจ้าพ่อเจ้าแม่ แลถึงเจ้าจันทร์ เผื่อแผ่ถึงบริวารในคุ้ม ให้อิ่มหมีพีมันกันถ้วนทั่ว ทุกคนหน้าชื่นตาบานทั้งบริวารชายหญิง ทักทายนบนอบเรียกพ่อเลี้ยง พ่อเลี้ยง เจ้าจันทร์ได้ยิน ยกมือปิดหู กรีดร้องในใจ ไม่รู้จะโทษใคร เลยเอาความโกรธไปลงที่พ่อเลี้ยงคนเดียว เมื่อทุกคนเห็นดีเห็นงามกับพ่อเลี้ยง เจ้าจันทร์ไม่รู้จะเอาความกลัดกลุ้มไปปรึกษากับใคร ได้แต่นึกถึงสิ่งศักดิ์สิทธิ์ที่มองไม่เห็นเป็นที่พึ่ง โปรดช่วยลูกด้วย เห็นทีจะยืดเวลา ลูกจะไปไหว้วันทาองค์พระธาตุอินทร์แขวน สิ่งศักดิ์สิทธิ์ที่เป็นที่กล่าวขานเสี่ยงทาย ใครใคร่รู้สิ่งใดจักได้คำตอบ อีกทั้งเจ้าจันทร์ต้องไปสักการะแก้บนอยู่แล้ว ลูกจะใคร่ขอพระธาตุอินทร์แขวนเจ้า ชี้ทางลูกด้วยเถิด จากนั้นเจ้าจันทร์จึงนำความในใจไปแจ้งให้เจ้าพ่อเจ้าแม่ ลูกอยากไปกราบไหว้แก้บนพระธาตุอินทร์แขวน ณ แดนพม่า กลับมาลูกจะให้คำตอบ เจ้าพ่อเจ้าแม่ช่วยลูกอีกสักครั้ง เจ้าพ่อบอกว่า เส้นทางจากล้านนาไปพม่ามีความยากลำบาก ต้องข้ามป่าเขาห้วยลึกดึกหนา พรมแดนเชื่อมต่อที่ไม่มีถนน อันตรายทั้งจากเสือสิงห์กระทิง สัตว์ป่าดุร้าย ที่สำคัญคนป่าเมืองดิบ หลายก๊กหลายเผ่า ยากนักเกินกำลังของพ่อที่จะพาเจ้าไปด้วยตนเอง แต่ถ้าลูกยืนคำจะไปให้ได้ ก็พอจะมีหนทาง เจ้าจันทร์ฟังดังนั้นก็ใจชื้นขึ้น งั้นลูกจะต้องทำอย่างไร เจ้าพ่อบอกว่า มีคนเดียวเท่านั้นที่จะสามารถพาเจ้าจันทร์ฝ่าดินแดนป่าเถื่อนนี้ไปได้ คนนั้นก็คือพ่อเลี้ยง เจ้าจันทร์ฟังดังนั้น อยากหันหน้าตักหงาย อีกแล้วหรือ คิดในใจ นิ่งไปชั่วครู่ เจ้าจันทร์ตอบกลับเจ้าพ่อว่า ลูกจะออกเดินทาง เจ้าจันทร์รู้ว่าการตัดสินใจในการออกเดินทางในครั้งนี้ คือการชี้ชะตาชีวิตครั้งยิ่งใหญ่ ลูกจะขอพรจากสิ่งศักดิ์สิทธิ์พระธาตุอินทร์แขวน ให้ได้อยู่เรียงเคียงคู่กับเจ้าล่าอินทะโดยไว เจ้าจันทร์จะขอใช้การเสี่ยงทายตามความเชื่อที่เล่าสืบต่อกันมาว่า ผู้ใดปูผมลอดพระธาตุอินทร์แขวนได้ ก็จะได้ทุกอย่างตามปรารถนา ฝ่ายพ่อเลี้ยงเมื่อได้รับแจ้งจากเจ้าพ่อ ก็จัดขบวนช้างอย่างยิ่งใหญ่ ลูกหาบ ลูกหาม บ้างหาบเกลือ หาบข้าวสาร เนื้อแห้ง ปลาเค็ม สารพัดของกิน บ้างเดินตั๋วเปล่า คอยเปลี่ยนกั๋นหาบ ฝูงชาวดาบ คนของพ่อเลี้ยง 30 คนคอยระแวดระวังแวดล้อม เจ้าพ่อเคยบอก คนของพ่อเลี้ยงมีหลาย มากกว่าคนในคุ้มของเจ้าพ่อ ช้างม้าก็หลาย เงินทองกองโกศเหมือนเม็ดข้าวในยุ้ง ทันใดเจ้าจันทร์สะดุ้งตื่นจากความคิด เสียงพ่อเลี้ยงสั่งพักช้าง แต่ส่งกองดาบล่วงหน้าไปก่อน สอดแนมเหตุเพศร้ายอาจขวางทางอยู่ข้างหน้า พ่อเลี้ยงบอกว่า ถัดจากป่านี้ไปเป็นดอยผาหมี เขตนี้เป็นเขตของชาวเถื่อน โหดร้ายใจกล้า ชอบผกแอบปล้นเยี่ยงโจร กลุ่มขาแม็ดขาเม็ด พ่อเลี้ยงอยากเลี่ยงการปะทะ เนื่องจากการเดินทางครั้งนี้มีเจ้าจันทร์ สักพัก ฝูงดาบคนของพ่อเลี้ยงกลับมาบอก ทางข้างหน้าปลอดภัย ชาวไพรแถบนั้นบอก ฝูงขาแม็ดขาเม็ดย้ายหนีความแร้นแค้นไปอยู่ที่อื่น พ่อเลี้ยงจึงสั่งขบวนช้างเดินทางต่อ พ่อเลี้ยงบอกว่า ถัดจากนี้จะเป็นดินแดนน้ำเจ็ดเคี้ยว เราจะพักขบวนที่นั่น เพราะหลังจากนั้นจะเป็นแดนอันตรายสุดๆ เป็นด่านดงขาว้า ถ้าผ่านดงนี้ได้ แดดแก่บ่ายๆ ก็จะถึงพระธาตุอินทร์แขวน สักพักได้ยินเสียงสู้ๆ ไอเย็นแผ่ต้องมา พ่อเลี้ยงบอกเจ้าจันทร์ ถึงตาดน้ำเจ็ดเคี้ยวแล้ว เราจะพักขบวนที่นี่ เอาแรงไว้เดินยาวพรุ่งนี้ ความอึดอัดขัดข้องหัวอกของเจ้าจันทร์ค่อยหายไป เมื่อเห็นตาดน้ำเจ็ดเคี้ยว แสงตะวันวิบวิบบนปลายไม้สูง น้ำต้องตาดโตนตก เสียงน้ำสู้ๆ น้ำใสไหลฟูเป็นฟองขาว กระเซ็นต้องหน้า เจ้าจันทร์มีสีหน้าระบายยิ้มครั้งแรกนับจากเดินทางมา พ่อเลี้ยงผู้พิทักษ์ยืนมองอยู่ไม่ไกล คอยระวังภัยให้ เห็นรอยยิ้มเจ้าจันทร์ เอวองค์ห่มผ้าแถบเมืองมิดชิด แต่ปิดความอรชรอ่อนหวานในยามเจ้าจันทร์เผลอไม่ได้ พ่อเลี้ยงเหมือนถูกมนต์สะกด ยืนจ้องอยู่อย่างนั้น จนเจ้าจันทร์หันมาเห็นเข้า เอ็ดว่า มองอะไรนักหนา บ่เกยเห็นคนหรือพ่อเลี้ยง พ่อเลี้ยงสะดุ้งแก้เขิน เดินเลี่ยงไปยืนอยู่ไกลๆ หมู่ลูกหาบเอากับข้าวกับปลามาวาง จัดสำรับสำหรับเจ้าจันทร์และพ่อเลี้ยง ข้าวนึ่งร้อนๆ ควันกรุ่น ปลาเค็ม เนื้อเค็มทอดแกล้มน้ำพริก เจ้าจันทร์ทานข้าว แปลกใจตัวเองว่าอาหารป่าง่ายๆ มื้อนี้อร่อย หลังทานข้าวอิ่มแล้ว จึงมีเวลาดูค่าคนของพ่อเลี้ยง ไม่ได้มีมากมาย เจ้าจันทร์แปลกใจจึงถามพ่อเลี้ยงว่า พ่อเลี้ยง ชาวดาบสูมีน้อย ฝูงข่ามีเป็นร้อย จะสู้มันได้หรือ พ่อเลี้ยงตอบว่า ชาวดาบข้ามีน้อย แต่สู้คนเป็นร้อยได้สบาย ข้าบ่ได้อวด แต่ข้าบ่อยากให้ฝูงมันผกฝ่าเข้ามา จะตายเปล่าเป็นบาปแก่ตัวข้านัก เจ้าจันทร์คิดในใจ ปากอวดปากกล้าบ่มีใผเทียบ แต่ใจรู้สึกปลอดภัย นึกอายใจตัวเองที่รู้สึกเช่นนี้ อุ่นใจเมื่ออยู่ใกล้คนที่เคยชัง เจ้าจันทร์คิดถึงคำเจ้าแม่ที่มาคุยเรื่องของพ่อเลี้ยง เจ้าจันทร์แค้นใจนัก ตัดพ้อเจ้าแม่ว่า เจ้าพ่อใจร้ายผลักไสให้ลูกไปอยู่กินกับปะหล่องต่องสู่ชาวพม่า แต่เจ้าแม่รีบพูดทันที ไม่ใช่หรอกลูก เจ้าพ่อไม่ได้ใจร้ายขนาดนั้น เจ้าจันทร์สงสัยอยู่ในใจคลามคลัน เลยถามพ่อเลี้ยงไปว่า พ่อเลี้ยง เราใคร่รู้สูเป็นใครกันแน่ เราได้ยินมาว่าปู่สูเป็นข้าเลี้ยงช้างฝรั่ง เขาลือกั๋นว่า สูเป๋นเชื้อชาติปล่องต่องสู่ แต่เจ้าพ่อว่า สูเป๋นเชื้อชาติเจ้าหอคำอังวะ เราไม่เชื่อว่าลูกหลานข้าเลี้ยงช้างจะร่ำรวยถึงปานนี้ พ่อเลี้ยงเงียบไปครู่หนึ่งก่อนตอบว่า ปู่ข้า พ่อข้าทำทางไว้ก่อน แท้ๆ แล้ว ปู่ข้าบ่แม่นข้าเลี้ยงช้างดอก เป๋นแต่ชื่อ ปู่ข้าหนีภัยอาศัยฝรั่งมันบังหน้า เงินทองของค้า ปู่ข้าพ่อข้าพกพาติดตัวก่อนหน้านั้นนานแล้ว ข้าสืบรอยตามปู่ตามพ่อเท่านั้น เจ้าจันทร์รู้สึกผ่อนคลาย ป่าใหญ่ไม่น่ากลัวอย่างที่คิด ป่าเริ่มลึก ต้นไม้ใหญ่เริ่มแน่น การเดินทางเริ่มขึ้นอย่างระมัดระวัง เจ้าจันทร์ปล่อยใจให้ลอยคิดไปหลายเรื่อง เจ้าพ่อ เจ้าแม่ เจ้าล่าอินทะ ต้นไม้เบียดหนาแน่นทึบ ชาวดาบของพ่อเลี้ยงต่างระแวดระวัง มือกุมด้ามดาบ พลันเสียงเหมือนคนโห่ร้อง พร้อมเสียงย่ำกลองทึบๆ ทึมๆ ดังแว่วเข้ามา พ่อเลี้ยงไหวตัว ชาวดาบถอดดาบด่าหน้าเข้ามาระแวดระวัง เสียงกลองดังชัดขึ้น พ่อเลี้ยงอุทาน ขาวะ เจ้าจันทร์ใจหายวูบ พ่อเลี้ยง พ่อเลี้ยงถอดดาบ สั่งเสียงเด็ดขาด เจ้าจันทร์อย่าลงจากหลังช้างเด็ดขาด ขาวะโห่ร้อง ทะลักทลายเข้ามาเหมือนฝายน้ำแตก ถือดาบหอกยาววา ท่าทางดุร้าย สยายผมหัวยาวฟู คอห้อยกระดูก มันดุดันฟันแทง เอาแรงถาโถมเข้ามาบ่มีชั้นเชิง ฝ่ายชาวดาบเชิงสูงคนของพ่อเลี้ยง กราดดาบเกลี้ยงหลบเลี่ยงแรงโถมเข้าโจมตีขาวะ พ่อเลี้ยงเปลื้องดาบฝักเงิน เดินผ่าขาวะ องอาจแข็งกล้าเหมือนราชสีห์ ดาบฟาดลงทางใด ขาวะร่วงลงทางนั้น ทันใดพ่อเลี้ยงตะโกน เจ้าจันทร์ระวัง ขาวะตัวร้ายป่ายปีนขึ้นคอหลังช้าง เจ้าจันทร์หวีดร้อง มันปีนได้ครึ่งทาง ดาบยาวพ่อเลี้ยงก็เสียบหลัง เอะอะโกลาหล เสียงบอกร้องเป็นภาษาขาวะ แตกร่นถอยหาย ชาวดาบคนของพ่อเลี้ยงได้แผลมากน้อย ท่ามกลางขาวะนับร้อยนอนกองอยู่พื้น หลังเสร็จศึกขาวะ พ่อเลี้ยงสั่งให้ออกเดินทางทันที พักใหญ่ๆ เลี้ยวลับโค้งขอบเขาบังตาหายไป เห็นแสงวิบวับเข้าตา มองเห็นปลายยอดพระธาตุโผล่พ้นยอดไม้ เจ้าจันทร์อุทาน องค์พระธาตุอินทร์แขวน องค์พระธาตุสูงเด่นเสียดฟ้า นั่งสูงบนหลังช้างยังแหงนคอตั้งบ่า เจ้าจันทร์ยกมือไหว้สาเหนือเกล้า หลับตาลง ลอดได้ ลอดบ่ได้ ลอดได้ ลอดบ่ได้ พ่อเลี้ยงบอก เราคงต้องลงจากหลังช้างแล้ว ถัดจากนี้ต้องถางทางไต่ขึ้นไป พ่อเลี้ยงไต่ขึ้นก่อน เจ้าจันทร์ไต่ตาม ค่อยยึดรากไม้ เหนื่อยหอบหายใจ จึงลุฐานผาโงก ผาหินหนักล้านตั้งหมิ่นเหม่ พ่อเลี้ยงบอก เจ้าจันทร์จุดเทียนเถอะ เจ้าจันทร์มองหน้าพ่อเลี้ยง รู้สึกอดสูในใจ หนทางแสนไกลที่บากบั่นมา พ่อเลี้ยงและคนข้าคนดาบ บางคนต้องเสียเลือดเสียเนื้อ เพื่อตัวเราเองหรือ เจ้าจันทร์คิดดังนั้นจึงพูดกับพ่อเลี้ยงว่า พ่อเลี้ยง ข้าไม่อาจเห็นแก่ตัว การใดที่ดั้นด้นมาถึงนี่ จึงจะแจ้งให้พ่อเลี้ยงรับรู้ ด้วยสัจจะแห่งข้า จะขอสักการะพระธาตุ อีกขอเสี่ยงทาย ปูผมลอดพระธาตุ ถ้าผมปูลอดได้ ข้าจะแต่งกับเจ้าพี่ล่าอินทะ พ่อเลี้ยงนิ่งไปชั่วครู่ตอบว่า เอาเต๊อะเจ้าจันทร์ ข้าก็มีสัจจะเหมือนกัน ถ้าเจ้าจันทร์ปูผมลอดพระธาตุได้ ข้าจะจัดงานแต่งให้เจ้าจันทร์กับเจ้าหล้าอินทะ เจ้าจันทร์หลับตา มือพนม ภาวนา บอกให้พ่อเลี้ยงช่วยตัดปลายผมบูชาพระธาตุ แล้วสยายผมลง เทียนหลั่งย้อย น้ำตาหยดหยาด เจ้าจันทร์ตั้งจิตเป็นกลาง หมอบกราบแนบพื้น แล้วปูผมลอด ลอดแล้วลอดเล่า ผมบ่เข้าแผ่พื้น หลายครั้งหลายครา ผมลอดบ่ได้ เจ้าจันทร์น้ำตาไหลอาบแก้ม หันมาบอกพ่อเลี้ยง ข้าจะแต่งกับสู พ่อเลี้ยง